안녕. 저희는 부산으로 갑니다. 렛츠고. 여행엔 김밥. 좋아? 이런 것도 있어요. KTX 타세요. 유튜버의 참 자세네, 참 자세. 나도 잘 뜯었죠. 약 3시간 만에 부산 도착. 와, KTX 근데 진짜 편합니다. KTX. 그래서 건너가면 바로 먹을 수 있겠다. 이 정도면 거의 오픈런이어가지고 웨이팅 없을 것 같은데. 그래? 그러니까 바람이 시원해서 너무 좋아. 그렇게 안 덥네. 이거 먹을 수가 있나? 우여곡절 끝에 입장. 잘 가져왔다. 뜨거워? 야, 이재모 피자 영접. 작은 걸 시키게 잘해. 이걸 넣어야 되나? 맛있어? 맛있지? 완전 신선해. 꼬꼬꼬꼬꼬. 야무지게 먹는군. 완전 어릴 적에 피자헛에서 먹던 맛이야. 그 신세계에 눈뜨는 맛? 크러스트가 진짜 맛있어. 친구가 집에서 만든 거. 맛있다. 그지? 500원이면 무조건 주문해야 되네. 소세지 그냥 원초적으로 맛있어. 소세지 맛있어? 내가 초등학교 5학년이면 환장하고 먹을 것 같아. 맞아 맞아. 저희는 이제 밥 다 먹고 해운대로 갑니다. 해운대 가서 호텔에다가 짐 맡기고 체크인은 못하니까 해운대 해수욕장에서 좀 놀아야겠어요. 너무 더워가지고. 원래 버스 타고 가려고 그랬는데 캐리어가 20인치가 넘으면 안 태워준다 그래가지고 지하철 타고 갑니다. 버스비 이미 냈는데 한 명은 돌려받을 수가 없어가지고 어쩔 수 없죠. 드디어 해운대에 도착했습니다. 와, 약 한 10년 만에 와보는 해운대. 예전이 기억이 안 나가지고 많이 바뀐지는 모르겠네요. 일단은 체크인 시간이 안 돼가지고 호텔에다가 짐을 맡겨두고 그리고 해운대 해수욕장을 가려고 생각 중입니다. 얼리 체크인 해주면 좋겠습니다만. 야, 올해 여름 첫 바다 부산 해운대. 야, 시커매지겠다. 시커매지겠어. 진짜 엄청 뜨거워. 오, 요게 부산 감성이구만. 근데 물 색깔이 별론데? 나도 그 생각했어. 우리가 너무 강원도에 익숙해졌나 봐. 그러니까. 아, 근데 내일 모레 가는 데는 물 색깔 괜찮아. 그래? 확실히 해수욕장이라 그런지 물 색깔이 별로 이쁘진 않아요. 우 그런 거 안 한다며. 아주 멋진 몰골로 나타나네. 추워서 목소리 했어. 약간 아들 노는 거 기다리는 엄마 같이 나와. 현지인이세요? 네. 와, 부산 아닌겨. 그래도 해수욕을 한번 하니까 더위가 조금은 달아난 것 같은 느낌입니다.
물론 혼자 해가지고 조금 재미는 덜 했지만 내일 모레 스노클링 할 때는 다 같이 할 거예요. 딱 나를 두고 하는 말이다. 내 월급 귀여워. 배차 간격이 길어져가지고 약간 빠듯하게 됐어요. 이거 버스 타면 무조건 늦는 가격이어가지고 그냥 택시 탔습니다. 택시 가격이나 근데 버스 가격이나 또이또이여가지고 늦지만 않으면 뭐. 야, 다행히 시간 맞춰서 도착. 다행히 택시기사님이 운전을 아주 빠르게 잘해주셔가지고 아주 딱 도착할 수 있었어요. 안 그리고 버스 무작정 기다렸으면 이건 무조건 늦었다. 와, 요트 처음 타보는데 분위기 진짜 너무 좋다. 그러니까 기분 너무 좋은데? 바람도 솔솔 불고. 이런 데서 술 마시면 얼마나 좋을까? 이것도 먹고 싶은 사람은 먹어도 된답니다. 야, 실내도 진짜 아늑하네. 출발! 특히 해 떨어지는 요 시간에 하면은 뭔가 낭만 있고 참 데이트 코스나 여행 코스로 진짜 좋은 것 같아요. 와, 귀여워. 이런 거 사진도 찍어주시고. 아, 재밌었다 진짜. 아, 아깝다. 중학생 아니야? 컷. 저녁은 뭐 먹을까 고민하다가 소대창전골? 막창전골에 꽂혀가지고 막창전골 먹으러 갑니다. 보니까 가격도 약간 합리적인 것 같더라고요. 일단은 웨이팅 5번째여가지고 좀 기다려야 됩니다. 평점이 4.9야. 지금 거의 한 30분째 웨이팅 중인데 오늘 완전 웨이팅 데이에요. 웨이팅 데이. 이제 뭐 1시간 웨이팅하고 여기도 지금 30분 넘게 웨이팅하고 5번째인데 지금 30분 동안 한 팀 빠졌어. 드디어 들어왔습니다. 야, 끝내주는데? 이걸? 롤이라고 초록색 컴파이어 아, 누가 내 말을 믿어야 돼. 뭐 하셨어요? 그러면은 애들이 커트도 되게 좋아하는데 스쿼트도 배우겠어. 몸무게가 몇이지? 근데 막창이 진짜 쫄깃하고 나와서 맛있는 것 같아. 대창도 맛있긴 한데. 테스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 테
레이트 하는 이유가 있어 진짜. 대창은 그렇다 치고 막창은 내가 지금까지 먹어본 것 중에 제일 맛있다고. 진짜 인정. 먹고 싶지. 아 진짜 기다린 보람이 있다. 뭐냐 그 형님 하다가 형님이 형이랑 해라 그래도 부드러워. 와 찢었다 전골. 아직 우리 생체는 지방하고 탄수화물 빵을 다 신분증 검사를 하는데 우리만 신분증 검사 안 하네. 이번에 원래 개 모임 하거든. 일요일 이렇게 구워 먹는 거보단 늦게. 안에 거라. 와 나랑 이름 똑같은 사람 처음 본다 쓰니. 아 이게 약간 구이는 부위까지 괜찮은데 전골까지 약간 2인분 때려 먹으니까 솔직히 좀 전골은 조금 느끼해요 사실. 그러니까 내가 봤을 때 오히려 진짜 술 때려 먹기에는 전골이 좋고
구이는 진짜 맛있어. 구이는 진짜 인생구이였어. 인생구이. 약간 소화도 시킬 겸 더베이까지 좀 걸어보겠습니다. 원래 저희 더베이까지 걸으려고 했는데 저희는 러너니까 그냥 걸을 바에 아침에 뛰자 해가지고 그냥 갑니다. 근데 아침에 안 뛸 수도 있어요. 왜? 술 먹어가지고. 1일차는 이렇게 마무리하겠습니다. 안녕.